판관기의 말씀입니다. 그 무렵 초르와 출신으로 단 씨족에 속한 사람이 하나 있었는데 그의 이름은 마노아였다. 그의 아내는 임신할 수 없는 몸이어서 자식을 낳지 못하였다. 그런데 주님의 천사가 그 여자에게 나타나서 말하였다. 보라, 너는 임신할 수 없는 몸이어서 자식을 낳지 못하였지만 이제 잉태하여 아들을 낳을 것이다. 그러니 앞으로 조심하여 포도주도 독주도 마시지 말고 부정한 것은 아무것도 먹지 마라. 내가 임신하여 아들을 낳을 것이기 때문이다. 그리고 아기의 머리에 면도칼을 대어서는 안 된다. 그 아이는 모태에서부터 이미 하느님께 바쳐진 나지르인이 될 것이다. 그가 이스라엘을 필리스티아인들의 손에서 구원해내기 시작할 것이다. 그러자 그 여자가 남편에게 가서 말하였다. 하느님의 사람이 나에게 오셨는데 그 모습이 하느님 천사의 모습 같아서 너무나 두려웠습니다. 그래서 나는 그분이 어디에서 오셨는지 묻지도 못하였고 그분도 당신 이름을 알려주지 않으셨습니다. 그런데 그분이 나에게 보라, 너는 잉태하여 아들을 낳을 것이다. 그러니 앞으로 포도주도 독주도 마시지 말고 부정한 것은 아무것도 먹지 마라. 그 아이는 모태에서부터 죽는 날까지 하느님께 바쳐진 나지르인이 될 것이다 하고 말씀하셨습니다. 그 여자는 아들을 낳고 이름을 삼손이라 하였다. 아이는 자라나고 주님께서는 그에게 복을 내려주셨다. 그가 초르아와 에스타올 사이에 자리 잡은 단의 진영에 있을 때 주님의 영이 그를 움직이기 시작하였다. 주님의 말씀입니다. 네, 12월 19일 화요일 제 1독서 판관기 말씀 13장 2절에서 7절, 24절에서 25절입니다. 자, 판관기 발음부터 해볼까요? 니은 받침, 혀끝을 살짝 물게 될 겁니다. 그래야 니은 받침 발음 잘하는 거고요. 관도 마찬가지로 니은 받침 발음 잘 하셔야 되는데 관은 또 이중모음 와가 있습니다. 그래서 판관기, 이게 왜 발음이 어렵냐면요. 자, 모음이 아였다가 와였다가 기였다가, 그래서 입을 부지런히 움직여주지 않으면 대충 판강기 이렇게 나서 모음 발음 제대로 하지 않고 있죠. 게다가 판강기 하면 관의 니은 받침 발음을 제대로 하지 못하게 되는 그런 결과를 낳기 쉬운 그런 말입니다. 그래서 따라해 보실까요? 죄송합니다. 제가 지금 사실 몹시 며칠간 몸이 많이 안 좋습니다. 몸살이 왔어요. 감기 몸살이. 그런데 참 이상하죠? 제가 이상하게 지난주에 좀 부지런히 앞당겨서 업로드했어요. 영상을. 그랬길 다행이에요. 요 며칠간 어제 그제 한 2, 3일 동안 많이 힘들었거든요. 지금도 많이 불편하긴 한데요. 조금 나아져서 지금 다시 영상을 찍고 있어요. 네, 미리서 해놓길 참 다행이라는 생각이 들었습니다. 자, 판관기 다시 말씀드릴게요. 판관기, 관, 입모양이 와. 사실 이거 보여드려야 되는데 입모양을 지금 제가 보여드릴 수 없는 얼굴이에요. 약을 사흘간 먹었더니 얼굴이 좀 붓고 또 오늘 하루 종일 지금
방콕하고 있는 상태라서 그렇습니다. 관, 그리고 기 이렇게 모음의 모양을 부지런히 바꿔가면서 하셔야 합니다. 자, 여러분 만약에 독서를 할 때 또는 여러분이 중요한 자리에서 발표를 할 때 이런 생리현상, 재채기가 나온다거나 기침이 나온다거나 할 때 있죠. 이럴 때 어떻게 해야 될까요? 이것은 어쩔 수 없는 현상이기 때문에요. 너무 마음의 부담은 갖지 마시고요. 저도 방금 했잖아요. 했는데 중요한 것은 에티켓입니다. 마이크 앞에 서 있다면 몸을 마이크 쪽에서 비켜나서 고개를 돌려서 입을 가리고 에치 한 다음에 다시 돌아와서 제대로 표현하지 못했던 부분을 다시 한번 만약에 판관 이렇게 했다면 다시 돌아와서 판관기의 말씀입니다. 고쳐서 다시 하시면 됩니다. 그리고 만약에 독서 상황이 아니라 전래 상황이 아니라 어디 가서 발표를 할 때 누군가와 대화를 할 때 중요한 공식적인 자리에서 이런 현상이 빚어지면 다시 와서 죄송합니다. 이렇게 하시고 이어나가면 됩니다. 판관기 발음 몇 번 해보시면 됩니다. 여러분 안 되는 발음은요. 반복해서 여러 번 하셔야 됩니다. 자, 방법은 판관기 자체가 어렵기 때문에 판관기 이렇게 한자 한자를 따로 한 10번 정도 합니다. 그리고 이제 잘 된다 싶으면 판관기 붙여서 제대로 단어를 발음해 주시면 됩니다. 이게 왜 효과적이냐면은요. 이렇게 관 했을 때 이 발음을 할 때 입의 모양과 그리고 혀의 위치가 어떻게 움직여야 한다는 것을 반복적으로 뇌에 주입시켜 주는 겁니다. 그러면 뇌가 이걸 인식해서 다음에는 자연스럽게 나오게 돼 있어요. 꼭 그렇게 기억하셔서 안 되는 발음들은 연습하시면 되겠습니다. 참, 그리고 댓글에 우리 강경임님, 강경임님께서 캐서리님이시죠? 답글 주셨어요. 지난번에 12월 며칠자죠? 12월 14일 12월 14일자에 제가 말씀드렸던 부분을 여러분도 아는 내용 있으면 공유해요 라고 하셨는데 정말 자세히 주셨어요. 제가 국어사전에는 나오지 않는다고 말씀드렸더니 네이버에 가셔서 찾아주셨습니다. 도금냥 나무가 도금냥과 도금냥목이라는 말이 있으니까 도금냥 나무가 맞는 듯합니다 라고 하셨고 가막살 나무도 가막살 나무라는 게 사진도 있고 하면 사철 가막살 나무가 맞지 않을까 싶은데 그럴 것 같네요. 자, 국어사전에서는요. 표준 국어사전이 기본이거든요. 그런데 네이버 사전은 오픈 사전이 있어요. 그래서 기본적인 표준 국어 이외에 널리 통용되고 있는 것들도 오픈 사전 안에 알려주고 있거든요. 그래서 사실은 가장 표준적인 것 이외의 것들이 등장하기 때문에 저는 기본적으로 우리말은 표준 국어 사전을 쓰고 그러면서 네이버 사전을 안 보게 됐었는데요. 이런 경우는 도움이 많이 되죠. 깜빡하고 있었는데 우리 캐서린 강경임님께서 주셔서 정말 감사합니다. 자, 오늘 또 평화를 빕니다.